결국은 하악골, 이 하악골에 어떤 고정핀을 꺾게 되면 결국에는 딱 고정을 시키게 되면, 이런 형식으로 딱 고정을 시키게 되면 여기를 기반으로 놓고 열고 닫고가 형성이 될 거잖아요. 그죠? 응? 여기에다가 모서리를 딱 박아놓고 회전을 시키게 되면 이렇게 될 거잖아요. 이렇게. 응. 그죠? 이런 형식으로 박아놓고 해석을 하게 되게 되면 이렇게 되잖아요. 추행사니까. 응. 우리 머릿속에 이렇게 입력이 되어 있는 거예요. 입력이. 뭐냐면 이런 형식으로 입력이 되어 있는 거예요. 뭔가 좀 다르죠, 지금. 여기 하단에 요 그림을 보시게 되면 FH 플랜, 캠퍼 플랜, 교합기에다가 붙여보니까 어떻게 됩니까? 콘다이를 기점으로 뒀잖아요. 콘다이를. 그죠? 콘다이를 기점으로 두고 해석을 냈잖아요. 해석을. 그러니까 결국은 이런 형식의 답이 나와지는 거죠. 이런 형식으로. 이유는 교합기라는 기계를 만들어야 되니까. 예? 그죠? 교합기라는 기계를 만들어야 되니까. 이런 기계를 만들어야 되잖아요. 이런 기계. 맞죠? 근데 재미난 이야기가 또 하나 나타나요. 우리는 무엇을 배웠냐면 무엇을 배웠냐면 여기 파일을 보게 되잖아요. 이 파일을 헷갈리실지 모르니까 이걸 다 지울게요. 지워서 여러분이 영상을 쉽게 보시게끔 좀 할게요. 이 파일을 보시게 되면 뭐라고 되어 있냐면은 여기 나와 있는 내용이 뭐냐면 발크랭글이라고 써 있어요. 발크랭글. 발크랭글이라는 것을 조금 알고 가죠. 처음 교학 공부를 하시는 분들은 되게 생소한 단어가 될 수도 있고, 공부를 많이 하신 분들은 당연히 아실 내용이고. 발크랭글이라는 것은 기본적으로 이런 걸 이야기를 하는 거예요. 이런 걸. 이렇게 하악골이 있다면, 이렇게 하악골이 있다면, 첫 번째가 이 콘다일과 콘다일을 이렇게 연결을 시킨 거예요. 그 다음에 두 번째가 여기에서 이렇게 연결을 시키고 이렇게 연결을 시킨 것이 보니르 트라이앵글 이라고 해요. 보니르 트라이앵글. 이 삼각형이요. 삼각형 평면이 이 뭐 정삼각설이다, 뭐 이등변 삼각설이다, 뭐 말도 많고 뭐 그러는데
여기에 이 교합 평면이 지나가잖아요. 교합 평면이 이렇게. 옆에서 보시면 더 쉽게 이해가 될 수 있을 거예요. 옆에 화면을, 네, 자료가 있기 때문에 자료를 보면서 해야 되는 겁니다. 대본 없이 하는 거예요. 그래서 조금 좀 그래요. 자, 본인의 트라이앵글을 이야기를 했는데, 사면에서 보는 거죠. 측면에서 보면은 이런 형식이 되는 거예요. 측면에서 보면. 여기, 하악의 질체에서 쭉 연장선을 긋고, 그 다음에 두 번째는 여기. 이렇게. 연결을 시켜놨을 때, 했을 때, 여기에 어떠한 각이 있다라는 거예요. 어떤 각. 이 각을 뭐라고 하냐면 발키르 앵글이라고 표현하는 거예요. 발키르 앵글. 쉽죠? 자, 여기서부터 실마리가 이제 하나하나씩 풀리기 시작을 합니다. 우리는 이러한 해부학적 지식을 가지고 해석을 하는데 무엇을 만들기 위해서 해석을 하냐? 교합기를 만들기 위해서 해석을 하는 거예요. 그런데 그냥 해부학적인 관점으로 찾아봤을 때 교합기를 만드느냐, 근육적인 관점으로 찾아봤을 때 교합기를 만드느냐에 따라서 룰이 완벽하게 달라져 버리는 거예요. 여기에 하단에, 좌측에 보시게 되면 이 교합기는 발크 앵글이 15도라고 그래요. 15도. 발크 앵글이 15도. 그리고 그 위에 거, 이거는 22도라 그러고 에서 뭐 또는 24도라 그래요. 공부를 해보신 분들은 다 하실 거예요. 그리 어렵지 않아요. 이거는 26도라 그래요. 26도. 또 많게는 뭐 28도다. 뭐 그런 사람도 있고. 또 이런 교합기. 이런 교합기는 기본적으로 28도, 30도 그래요. 밑에 하단에 보시게 되면 이거는 해부학적인 개념을 가지고 해석을 하는 게 아니에요. 일단 기본은 해부학적인 룰을 지키고 있는 거죠. 거기에 근육적인 시스템을 도입을 돼 있는 교합기. 일명 경추교합기 뭐 그러는데요. 이 이야기는 차후에 뭐 말씀을 드리도록 하고, 그러면 이 발킬 앵글이라는 요 부위, 아주 중요한 이야기입니다. 요 부위가 있는데, 요 부위를 15도라고 하느냐, 22도에서 24도로 하느냐, 26도라고 하느냐에 따라서 룰이 완전히 바뀌어버려요. 즉, 무슨 말을 하고 싶으냐면, 어떤 교합기는 15도다.
그러면 어떠한 교합기는 어디 갔나요? 어떠한 교합기는 22도다, 24도다. 어떠한 교합기는 26도다. 어떠한 교합기는 아니다, 30도다. 이러고 표현하고 있는 거예요. 이렇게. 15도다. 22도에서 24도다. 뭐 26도다. 30도다. 이렇게 표현을 하고 있는 거예요. Okay, all right. Oh, nice shooting, Tex.